안녕하세요. 가전제품 읽어주는 남자 이보석입니다. 오늘 여러분들께 소개시켜드릴 상품은 바로 차량용 청소기입니다. 이건 휘링이라는 제품이고요. 사실 알려져 있는 회사는 아닌 것 같아요. 제가 처음 들어보는 회사였습니다. 사실 이 제품을 어떻게 구매하게 됐냐면 쿠팡에서 구매하게 됐습니다. 쿠팡에서 여러 가지 후기들과 가격과 이런 것들을 비교하다 보니까 이 제품이 가장 우선적으로 들어왔는데요. 제가 이 제품을 선택하게 된 이유, 특히 요즘 시대와 다르게 유선 제품입니다. 왜 유선 제품을 선택하게 됐느냐? 그게 있어요. 무선 제품 편리하죠. 편리하긴 한데 이 시간이 지나고 나면 흡입력이 떨어지는 건 사실입니다. 그리고 아무리 무선으로 만든 청소기가 흡입력이 강하더라고 하더라도 이 유선만큼 잘 빨아들이기는 쉽지 않은 것 같아서 유선을 선택하게 됐고요. 그리고 두 번째로는 사실 가격이에요. 가격이 제가 구매했을 때가 25,000원대였던 것 같습니다. 25,000원대 구매를 해서 6개월 아니면은 1년 정도 사용할 수 있다 치면 세차장에서 사용하는 만큼은 충분히 값어치를 하지 않나라고 생각을 했거든요. 그렇게 해서 구매하게 됐고요. 또 한 가지 더 생각했던 거는 필터예요. 이 필터라는 게 사실 요즘 H13, H12 여러 가지 등급의 필터들이 많이 나오고 있는데 그 필터들을 사실 매번 주기적으로 갈아주고 매번 청소를 해줘야 그런 기능들이 발휘가 되는 건데 그런 것들을 매번 하기도 어렵고 교체하기도 비용이 만만치 않잖아요. 그래서 제가 이 휘링의 제품, 이게 워셔블 이제 필터가 달려있다고 써있어요. 그러니까 물로 세척이 가능하다는 거죠. 직접 뜯어보고 직접 사용을 해봐야 알겠지만 어떤 필터가 달려있는지도 여러분들께 직접 보여드릴 수 있도록 하겠습니다. 박스 외관부터 조금 보여드리면 여기에 이제 150W에 4,500PA, 그러니까 이 흡입력이 그 정도 된다는 얘기죠. 사실 4,500PA 그러면 잘 와닿지 않는 건 사실인 것 같아요. 그래서 제가 이따가 직접 그 제품을 청소를 하면서 직접 그 성능이 어느 정도인지를 보여드릴 수 있도록 하겠습니다. 여기서 얘기하고 있는 5가지의 장점은 국내 유일의 특허받은 프로사이클론 기술, 글쎄요 그건 사용하기 비용까지는 모르죠. 4,500PA의 강력해진 흡입력, 그것도 직접 확인해보지 않고선 모르는 겁니다. 물세척이 가능한 스테인레스 연고 필터, 이게 가장 제가 핵심으로 생각하고 그리고 또 가장 중요하다고 생각했던 이 제품을 선택하게 됐던 이유였던 것 같아요. 그리고 먼지 배출 차단 3중 필터 시스템, 글쎄요 다양한 흡입 툴로 틈새 먼지도 오케이, 그렇게 되어 있습니다. 이 연장 흡입 요 호스가 있다는 것도 되게 중요한 부분인 것 같아요. 그죠? 설명서 한글로 되어 있습니다. 네. 원심력으로 먼지와 공기를 분리시키는 일반 사이클론 방식의 먼지를 필터로부터 멀리 회전시키는 프로사이클론 방식의 적용이며 강력한 흡입력이보다 오랫동안 지속됩니다. 스테인레스 필터로 필터 교체 없이 영구적으로 사용 가능하며 간편하게 물세척하여 사용할 수 있습니다. 3중 필터 시스템으로 흡입된 공기 내 미세먼지가 배출구로 방출되는 차내 2차 오염을 현격히 줄여줍니다. 최대 150W의 강력한 흡입력으로 차내 먼지, 매트 위의 작은 돌이나 동전 등을 효과적으로 청소해줍니다. 150W가 흡입력을 이야기하는 건 아닌 걸로 알고 있는데, 그죠? 연장 호스를 사용해서 시트 하단이나 깊은 곳까지 말끔하게 청소가 됩니다. 그거는 청소하는 사람에 따라 다른 거죠. 360도 회전 브러쉬 툴로 쌓인 먼지를 쓸어가며 깨끗하게 청소할 수 있습니다. 마찬가지입니다. 틈새 흡입 툴로 좁은 틈새에 낀 먼지도 깨끗하게 청소할 수 있습니다. 클리어 먼지통으로 쌓인 먼지량을 확인하기 쉽고 간편하게 비울 수 있습니다. 트렁크도 청소할 수 있는 4m의 긴 전원선도 더욱 편리합니다. 그럴 수 있죠. 그렇죠? 필터 청소하는 방법 여기에 있고요. 여기에 햇빛에 건조시킬 경우 부품이 변형되거나 변색될 수 있으니 반드시 그늘에서 건조시킬 수 있지요. 중요합니다. 필터를 자주 털어서 사용하면 흡입력 및 필터 성능을 오래 유지할 수 있습니다. 맞아요. 필터를 아무리 걸러준다고 해도 사실 그 부분 먼지가 이 모터 안으로 들어갈 수 있거든요. 그렇기 때문에 자주 청소해 주시는 것도 참 중요합니다.
이 휘링을 선택하게 된 이유 몇 가지 더 다시 정리해서 말씀드리면, 첫 번째로 유선이다. 유선이라서 일정하게 흡입력이 유지될 수 있다. 두 번째로는 워셔블 필터가 있다. 그러니까 물로 세척해서 그때그때 사용할 수 있기 때문에 따로 추가로 필터를 구매하지 않아도 된다. 추가로 유지 비용이 들지 않는다. 세 번째로 가격이 매우 착하다. 25,000원. 쿠팡에서. 물론 이거 다른 데서 구매하시면 더 쌀 수도 아니면 더 비쌀 수도 있습니다. 네, 감사합니다. 자, 여러분들 이거를 선택해야 되는 이유, 제가 선택했던 이유도 말씀을 드렸고요. 여러분들이 선택하시는 건 여러분들의 각자의 몫입니다. 여러분들께서 여러분들이 원하시는 청소기들을 선택하시고요. 네, 지금까지 휘링의 유선 차량용 청소기를 보셨습니다. 어떻게 보셨어요? 여러분들도 차량용 청소기를 구매하실 때 제가 만든 영상이, 제가 보여드린 여러가지의 소개들이 여러분들 선택하시는데 조금이라도 도움이 됐으면 좋겠고요. 제 영상이 마음에 드셨다면 좋아요와 알림, 구독 버튼까지 꼭 부탁드리도록 하겠습니다. 지금까지 가전제품 읽어주는 남자 이보석이었습니다.